무더운 여름, 실외기 걱정 없이 시원함을 누리고 싶으신가요? 이파람 실외기 없는 순행식, 에어컨이 시원하고 스마트한 여름을 선사해 드릴게요. 설치가 간편해서 수도 시설만 있다면 어디든 오케이. 냉방, 제습, 송풍 기능으로 사계절 내내 쾌적함을 유지해주고 스마트 자동 운전과 절전 기능으로 전기요금 부담까지 덜어드려요. 곰팡이와 악취 걱정은 자동 건조 기능으로 해결하고 4가지 LED 조명 색상으로 인테리어 효과까지 더할 수 있답니다. 리모컨으로 조작도 간편하니 올여름 이파람 에어컨으로 시원하게 보내세요. 실제로 사용하신 분들의 이야기를 들어볼까요? 작은 원룸에 일반 에어컨 설치가 부담스러웠던 분은 설치가 정말 간단해서 좋았고 신기하게 물방울이 떨어지면서 나오는 시원한 바람과 예쁜 디자인, 은은한 LED 조명까지 만족하셨어요. 작년에 이어 올해도 구매하신 분은 실외기 없는 점이 신의 한 수라며 설치 간편, 소음 걱정 없는 점, 충분한 냉방력과 제습 기능, 그리고 깔끔한 디자인까지 모두 마음에 들어 하셨답니다.